বিদায় ই মিলাদুন নবী, ঈদে মিলাদুন নবী। ঈদ শব্দর অর্থ আগে বুঝুক, ইটারে আমরা সামাজিক যোগাযোগ মাধ্যমে বিভিন্ন পর্যায়ে বিষয়টা নবীর শানরে ভাই, আমি আপনার কদমো ধরি অনুরোধ করমু, কথাখান কইতে ইনো কুনু রাজনীতির দলর বিরুদ্ধে নায়, কুনু রাজনীতি নেতার বিরুদ্ধে আপনে যদি মাতইন, কবিরা গুনাও নায়, সগিরাও নায়। যদি এন দোষ থাকে ইটা মাতইন, তাইলে তাইন দোষী। আর যদি তান দোষ থাকে না, আমার বা আপনার যেছার বিরুদ্ধে মাতইন, যেছার বিরুদ্ধে হামলা মামলা করইন, তাইলে ইটার জবাব আপনে আল্লার গেছে দিতে অইবো। বিদায় ই যে জাগাখান, ইখান অইলো স্পর্শকাতর। আপনে যদি কারেন্টর কুনু এরিয়াত যাইন, যে জাগাত কারেন্ট জমা রাখা অয়, একটা ইউনিট আছে না এক জাগাত, ই জাগাত রাখা অয়, কিন্তু ই জাগাত খুঁটার মাঝে লেখা অয় বিপজ্জনক। কিতা লেখা অয়? ছইলে আসবো নি খুঁটায়? বুলে, "চাচা, বাক্কা কয়দিন আইছো, আত মিলাও," কইবো নি? কিতা কইবো? "How do you do?" কুন অবস্থায়? যেবায় ছইবায়, ওবায় মরবায়, কারণ ইটা বিপজ্জনক। এখন আমরা যে কই ঈদে মিলাদুন নবী, এখন যদি ঈদ শব্দর অর্থ অইলো আরবি, ঈদ মানি খুশি জাহির করা। ঈদ মানি কিতা? খুশি জাহির করা। আপনার মোবাইল নাই, অ্যান্ড্রয়েড মোবাইল, কেউ কুনু বন্ধুরে কইছইন, "ও বন্ধু, আমার লাগি একটা মোবাইল আনিও রে বা।" বন্ধুয়ে আনতা আছিল 10 হাজারর, আনছইন 50 হাজারর। আপনে ফাল দিবা না বইবা নি না হুতবা না কান্দিবা? ফাল দিবা। কইবা, "এগুত ঘষা মারলেও আস্তা দুনিয়া দেখা যাইবো," ঠিক না? তে বন্ধুয়ে মোবাইল আনলে খুশি জাহির করইন। মোবাইল ইটার ভিতরে বালা আছে না বাদ আছে? বালাও আছে। তুমার মনর দড়ি যেবায় লইয়া যাইবায়, যেবায় তুমার মনে চাইবো, মনে চাইবো। আপনে যদি স্রোতর মাঝে একটা গাছর টুকরা ফালাইন, তাইলে যেবায় পানির স্রোত ওবায় যাইবো। এখন যদি আপনার মনর স্রোতে ওলা যাইন, তাইলে বুঝা যাইবো আপনার গাছর টুকরা আর আপনার রুহে সমান অইগেছে, আপনার রুহটা মরি গেছে। এতে আপনে গান দেখইন, ফারে বুলে রুহটাও গাছর খাড়ি লাখান মরি গেছে। বিদায় মরাটার খাইছলত অইলো যেবায় স্রোত ওবায় যাইতো, আর জিন্দার খাইছলত অইলো হাতরিয়া পারো উঠতো। কউক্কা সুবহানাল্লাহ। তে ঈদ শব্দ আরবি, এই শব্দর অর্থ অইলো খুশি জাহির করা। আমরা কিতা লাগি খুশি করি? বুলে, ঈদে মিলাদুন নবী। ঈদে কার আগমনে আমরা খুশি জাহির অই, জাহির করি? কার আগমনে? নবীর। বুলে, ইটা পাইলায় কই? বুলে, ইটা কোরআন শরীফো আছে। কই আছে? কোরআন শরীফো আল্লায় জানাইয়া দেইন, বিসমিল্লাহির রহমানির রহিম। قل بفضل الله وبرحمته فبذلك فليفرحوا। কইরা, কুল বিফাদলিল্লাহ, তুমরা যে সময় রহমত প্রাপ্ত অইবায়, বরকত প্রাপ্ত অইবায়, নিয়ামত প্রাপ্ত অইবায়, ই সময় তুমরা কান্দিও না, ই সময় তুমরা খুশি জাহির করিও। কউক্কা সুবহানাল্লাহ। কে কইরা? আল্লায় কইরা। কে কইরা? আল্লায় কইরা। এরদায় আমার নবীর ঈদে মিলাদুন নবী আমরা অউ কারণে কই, বুলে ঈদ আরোকটা বাড়াই দিলে, বুলে বাড়াইছি না, 52টা শুক্রবারে 52টা ঈদ। ই জাগাখানো কিছু মানষে প্রশ্ন করইন, কমেন্ট করইন, কইন, "হুজুর, নবীর জন্ম যেদিন, মৃত্যু ওদিন, তাইলে খুশি জাহির করইন কেনে?" বুলে, আদম আলাইহিস সালামর জন্ম অইলো শুক্রবারে, মৃত্যু অইলো শুক্রবারে। যদি আদম আলাইহিস সালামর জন্ম মৃত্যুর দিন আমার নবী হাদিস শরীফ দ্বারা সাবিত, যদি নবীয়ে কইছইন যে শুক্রবার মুমিনর ঈদর দিন, আদম আলাইহিস সালাম আদি পিতা, আমরার বাবা, তান যদি জন্ম মৃত্যুর দিন যদি খুশি জাহির করা যায়, তাইলে ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন, নবীর কেনে জন্মর দিন, নবী বিদায় অইয়া গেলে কেনে, বুলে জন্মর বিদায় অইলেও তুমি তাইন খুশি জাহির করো কেনে? বুলে ইটা আমরার দ্বারা না, ইটা নবীয়ে জানাইয়া দিছইন, আল্লায় জানাইয়া দিছইন। ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। নবী গো, আপনার ইহকাল থাকি পরকাল আরো উত্তম, আরো উত্তম। কউক্কা সুবহানাল্লাহ। শুকরিয়া যদি আদায় করইন, কোরআন শরীফো আছে, ফাযকুরুনি আযকুরকুম ওয়াশকুরু লি ওয়ালা তাকফুরুন। যারা যে জাগাত, যে কুনু জাগাত যদি বন্দায় আল্লার শুকরিয়া আদায় করইন, তাইলে আল্লায় তান ই বন্দার মাত দুনিয়ার কুনু সংসদো নায়, দুনিয়ার কুনু ক্যাবিনেটো নায়। ই বন্দা বা বান্দি গরিব অইতা পারইন, জীর্ণ শীর্ণ অইতা পারইন, জলস তলস যে কুনু জাগাত রইতা পারইন, কিন্তু আল্লায় ই বন্দা বান্দির আলোচনা আল্লার আরশে আজিমো ফিরিস্তা অকলরে লইয়া করইন। কউক্কা সুবহানাল্লাহ। এর দায় আমরা মন ভরিয়া বালা কুনু জিনিস পাইছইন, কেউর বালাই দেখছইন, কিতা কইতা? আলহামদুলিল্লাহ। আপনে একটা ছেলে সন্তান পাইছইন, পয়লা শুকরিয়া কার আদায় করতা? আল্লার না ডাক্তরর? না বুলে রে অমুক ডাক্তরর গেছে গেছলাম, বড় সুন্দর এ ফুয়া বেটায় দিছে। জুরে কউক্কা নাউজুবিল্লাহ। কেউ দিতা পারতা নায়, দেনেওয়ালা কে? আল্লাহ। যা দিবা তা কে দিবা? আল্লায় বন্দা বান্দিরে বিপদ দিবা, আপদ দিবা, ইটা থাকি উদ্ধার করার যারার ক্ষমতা আছে, এরারে বিপদি বানাইন। কেনে? বুলে মুমিনরে টেস্ট করা অয়, দেখি পরীক্ষা করিয়া ঠিক অইন নি না বাস্ট মারইন। তে ইখানো যুদি আপনে ধৈর্য ধরি আলহামদুলিল্লাহ কইন, তাইলে ই আলহামদুলিল্লাহর বদৌলতে আল্লায় কঠিন বিপদ থাকি আল্লায় আপনারে উদ্ধার করবা। কউক্কা সুবহানাল্লাহ। বিধায় 1 নম্বর অইলাম, আমরারে আল্লায় গুটা আলম থাকি আলাদা করছইন, গুটা সৃষ্টি থাকি আলাদা করছইন। সৃষ্টি থাকি আলাদা নায়? আপনে যুদি আজকে একটা হিয়াল অইতা, হাছা কথা কউক্কা, যুদি হিয়াল অইতা, তাইলে মসজিদো আইয়া বইতা পারলা না নি? মানষে খালি থাবড়াইলা অনে, নাইলে ছুটাইলা অনে। কিন্তু আল্লায় আপনারে ই 18,000 মখলুকাত থাকি সুরতর দিক দিয়া, আপনার গঠনর দিক দিয়া, সুন্দরর দিক দিয়া, জবানর দিক দিয়া, আকলর দিক দিয়া, সারা থাকি আল্লায় কি করছইন? বুলে, সারা থাকি আল্লায় আপনারে শ্রেষ্ঠত্ব দিছইন। আল্লায় সারা সৃষ্টি থাকি আপনারে বাছাই করিয়া আল্লায় তান বন্দা বান্দি বানাইছইন। কউক্কা সুবহানাল্লাহ। এর চেয়ে শুকরিয়া আপনে আর কিতার আদায় করবা? হ্যাঁ, আপনে দেখউক্কা, আজকে তামাম সৃষ্টি থাকি আলাদা করিয়া যে জাগাত আপনার মুখর দরকার অনো মুখ দিছইন, অনো মুখ অনো অইছইন, নাক যুদি অবায় দিতা তে গঠন ইখান সুন্দর লাগলো না, না চেপা লাগলো নে? কুনবাত চউখ অবায় দিতা, অবায় নাক দিতা, তাইলে যে সময় আপনে কুচ্ছু ঘ্রাণ লইতা, নাক অবায়, চউখ অবায়, তাইলে গুতা খাইলা অনে। আল্লায় দেখউক্কা আপনার সুরতর লগে কত সুন্দর সুরত মিলাইছে। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। আল্লায় কইন, "ও দুনিয়ার মানুষ অকল, সৃষ্টি আমার বহু আছে, তুমাতানর পাওর নিচে যে পিঁপড়া, ওটা আমার সৃষ্টি, টয়লেটো যে ফুকা, ওটাও আমার সৃষ্টি, তুমাতানর পেটর ভিতরে যে ফুক আছে, ওটা আমি আল্লার সৃষ্টি। কিন্তু হি সৃষ্টি আর ই সৃষ্টির ব্যবধান অইলো তুমিতাইন অইলা আশরাফুল মাখলুকাত।" কউক্কা সুবহানাল্লাহ। তে এই দিক দিয়া যুদি আপনে চিন্তা করইন, শুকরিয়া কেনে আদায় করতা? যে শুকরিয়া আদায় করতা অউ মর্মে যে আল্লায় আপনারে সারা দিক দিয়া, নমাজি অউক্কা, বেনমাজি অউক্কা, মিলাদুন্নবী করনেওয়ালা অউক্কা, সিরাতুন্নবী, মিলাদুন্নবী, যা নবীর আলোচনা আছে, সারা করনেওয়ালা অউক্কা, না করনেওয়ালা অউক্কা, জন্ম লওয়ার বাদে আপনার কানো যুদি আজান দেইন, তাইলে তো আর মুসলমান অইগেছইন, অইগেছইন না নি? সিলসিলাগত মুসলমান, আপনার নয়া করি মুসলমানি অওয়া লাগের না। আপনার মা বাপ মুসলমান, তারার ঘর থাকি আপনে জন্ম নিছইন, আপনে মুসলমান। কত সুন্দর সিস্টেম। কিন্তু মুসলমান যারা অইছইন পূর্বকার যুগো, এরার রক্ত ঝরছে, এরার দাঁত, নবীজির দাঁত মুবারক, দান্দান মুবারক শহীদ অইছে। আমার নবীজির উপরে যুবক অকলে পাত্থর মারছইন, রক্ত মুবারক প্রবাহিত অইয়া জুতা চোট লাগছে। আল্লায় পাহাড়রে ডাকিয়া কইন, "পাহাড়", গোপনেতে ডাকিয়া কইন, "গোপনেতে পরোয়ার, তুলার মতো নরম হও, শক্ত নাহি খবরদার, বেয়াদবি করিও না, ইনি আমার রাসূলুল্লাহ।" কউক্কা সুবহানাল্লাহ। এর দায় ই মিলাদুন্নবী, ঈদে মিলাদুন্নবী। ঈদ শব্দর অর্থ আগে বুঝউক, ইটারে আমরা সামাজিক যোগাযোগ মাধ্যমে বিভিন্ন পর্যায়ে বিষয়টা নবীর শানরে ভাই, আমি আপনার কদমো ধরি অনুরোধ করমু, কথা খান কইতে ইনো কুনু রাজনীতির দলর বিরুদ্ধে নায়, কুনু রাজনীতি নেতার বিরুদ্ধে আপনে যুদি মাতইন কবিরা গুনাও নায়, সগিরাও নায়। যুদি এন দুষ থাকে ইটা মাতইন, তাইলে তাইন দুষী। আর যুদি তান দুষ থাকে না, আমার বা আপনার যেছার বিরুদ্ধে মাতইন, যেছার বিরুদ্ধে হামলা মামলা করইন, তাইলে ইটার জবাব আপনে আল্লার গেছে দিতে অইবো। বিধায় ই যে জাগাখান, ইখান অইলো স্পর্শকাতর। আপনে যুদি কারেন্টর কুনু এরিয়াত যাইন, যে জাগাত কারেন্ট জমা রাখা অয়, একটা ইউনিট আছে না এক জাগাত, ই জাগাত রাখা অয়, কিন্তু ই জাগাত খুঁটার মাঝে লেখা অয় বিপজ্জনক। কিতা লেখা অয়? চাইলে আসবো নি খুঁটায়? বুলে, "চাচা, বাক্কা কয়দিন আইছো, আত মিলাও", কইবো নি? কিতা কইবো? "How do you do?" কুন অবস্থায়? যেবায় ছইবায়, ওবায় মরবায়, কারণ ইটা বিপজ্জনক। নবী, নবী, ই নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ব্যাপারে আল্লায় কুরআন শরীফো জানাইয়া দেইন, "ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" ও দুনিয়ার মানুষ, আমি আল্লাহ সারা দুনিয়ার রব, আর আমার নবী মুহাম্মদুর রাসূলুল্লাহরে আমি সারা দুনিয়ার রহমত বানাইয়া দিছি। সুবহানাল্লাহ। আল্লায় কইন, "হাবিব, আজানো আমি, আজানো নবী, আজানো আল্লাহ, আজানো নবী, লা ইলাহা ইল্লাল্লাহ, 12টা অক্ষর, মুহাম্মাদুর রাসূলুল্লাহ, 12টা অক্ষর, নক্তা ছাড়া নক্তা নাই।" আমার আল্লায় কইন, "হাবিব, ওয়া রাফা'না লাকা যিকরাক, আমি আপনার সম্মান, আপনার ইজ্জত বুলন্দ করিয়া দিছি। যে জাগাত আজান অইবো, ই জাগাত আল্লাহর নাম লইবো, নবীরও নাম আছে।" কউক্কা সুবহানাল্লাহ। বিধায় আমরা ই নবীর আগমনে খুশি অই, ই নবীর আগমনে খুশি অইন না নি সাব অকল? নবীর আগমনে খুশি অইতা না তে, আপনে দুনিয়ার কুনু মানষর আগমনে খুশি অইতা নি? না, না, না। আপনে যেইন অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ই নবীর উম্মত আল্লায় আপনারে সারা দুনিয়ার সৃষ্টি থাকি আলাদা করছইন। করিয়া চাইলে তো আল্লায় আদম আলাইহিস সালামর জমানাত আমরারে দিতা পারইন না নি? আলাস্তু বিরাব্বিকুম? সারা রুহ অকলরে জমা করি আল্লায় জিকা করছইন, এ রুহ অকল, আমি তুমাতানর রব। কুনু কুনু তাফসিরো দেখা যায়, ই সময় কুনু একটা রুহুর মাঝে আওয়াজ পয়দা অয় না। ই সময় নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহ মুবারক থাকি আওয়াজ আয়, ক্বালু বালা। কউক্কা সুবহানাল্লাহ। নবীজিয়ে বহু বচন ক্বালু, আমরা আপনারে রব হিসাবে মানি। নবীয়ে সারার পক্ষ থাকি কইছইন, আল্লাহ, আলাস্তু বিরাব্বিকুম, আপনে কইরা আপনে আমরার রব নি? আমরা সবে কইয়ার আপনে আমরার রব। কউক্কা সুবহানাল্লাহ। সূরা বাকারার মাঝে আছে, অন্য আয়াতো আছে, আল্লায় জানাইয়া দেইন, ও দুনিয়ার মানুষ অকল, সারারে আমি গণহারে আমি ইটা অঙ্গীকার নিছি, তুমরা আমারে রব মানো নি? সারায় কইছইন, আমরা মানি। এর বাদে আমি 2 লক্ষ, মতান্তরে 1,24,000 পয়গাম্বর, 313 জন, 12 জন রসুলর রুহরে আমি এখানো করছি। করিয়া আমি আল্লায় আমার নবীর ব্যাপারে তান তানরে ওয়াজ করছি। ই রুহ অকলর লগে আমার নবীর মাত মাতছি, আমার নবীর সাক্ষী বানাইছি। আমার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জীবদ্দশায় যদি পাও, তাইলে তুমার কিতাব বেন্ট অইবো, তুমার ধর্ম বেন্ট অইবো, আর আমার নবী মুহাম্মাদুর রাসূলুল্লাহর ধর্ম তুমি অনুসরণ করবায়। কউক্কা সুবহান। সারা নবী অকলে স্বীকার করছইন, আল্লাহ আমরা মানি। আল্লায় কইলা, তাইলে আইজ থাকি তুমাতানরে নবুয়তর লিস্টো রাখলাম, ক্রমান্বয়ে আমি তুমাতানরে দুনিয়ার জমিনো পাঠাইমু। কউক্কা সুবহানাল্লাহ। এখন আমরা যে কই ঈদে মিলাদুন্নবী, এখন যুদি ঈদ শব্দর অর্থ অইলো আরবি, ঈদ মানি খুশি জাহির করা। ঈদ মানি কিতা? খুশি জাহির করা। আপনার মোবাইল নাই, অ্যান্ড্রয়েড মোবাইল, কেউ কুনু বন্ধুরে কইছইন, "ও বন্ধু, আমার লাগি একটা মোবাইল আনিও রেবা।" বন্ধুয়ে আনতা আছিল 10,000র, আনছইন 50,000র। আপনে ফাল দিবা না বইবা নি না হুতবা না কান্দিবা? ফাল দিবা। কইবা, "এগুত ঘষা মারলেও আস্তা দুনিয়া দেখা যাইবো", ঠিক না? তে বন্ধুয়ে মোবাইল আনলে খুশি জাহির করইন। মোবাইল ইটার ভিতরে বালা আছে না বাদ আছে? বালাও আছে। তুমার মনর দড়ি যেবায় লইয়া যাইবায়, যেবায় তুমার মনে চাইবো, মনে চাইবো। আপনে যুদি স্রোতর মাঝে একটা গাছর টুকরা ফালাইন, তাইলে যেবায় পানির স্রোত ওবায় যাইবো। এখন যুদি আপনার মনর স্রোতে ওলা যাইন, তাইলে বুঝা যাইবো আপনার গাছর টুকরা আর আপনার রুহে সমান অইগেছে, আপনার রুহটা মরিগেছে, এরদায় আপনে গান দেখইন। কেনে বুলে রুহটাও গাছর খাড়ি লাখান মরিগেছে, বিধায় মরাটার খাইছলত অইলো যেবায় স্রোত ওবায় যাইতো, আর জিন্দার খাইছলত অইলো হাতরিয়া পারো উঠতো। কউক্কা সুবহানাল্লাহ। তে ঈদ শব্দ আরবি, এই শব্দর অর্থ অইলো খুশি জাহির করা। আমরা কিতা লাগি খুশি করি? বুলে ঈদে মিলাদুন নবী, ঈদে কার আগমনে আমরা খুশি জাহির অই, জাহির করি? কার আগমনে? নবীর। বুলে ইটা পাইলায় কই? বুলে ইটা কোরআন শরীফো আছে। কই আছে? কোরআন শরীফো আল্লায় জানাইয়া দেইন, বিসমিল্লাহির রহমানির রহিম। قل بفضل الله وبرحمته فبذلك فليفرحوا। কইরা, কুল বিফাদলিল্লাহ, তুমরা যে সময় রহমত প্রাপ্ত অইবায়, বরকত প্রাপ্ত অইবায়, নিয়ামত প্রাপ্ত অইবায়, ই সময় তুমরা কান্দিও না, ই সময় তুমরা খুশি জাহির করিও। কউক্কা সুবহানাল্লাহ। কে কইরা? আল্লায় কইরা। কে কইরা? আল্লায় কইরা। এরদায় আমার নবীর ঈদে মিলাদুন নবী আমরা অউ কারণে কই, বুলে ঈদ আরোকটা বাড়াই দিলে, বুলে বাড়াইছি না, 52টা শুক্রবারে 52টা ঈদ। ই জাগাখানো কিছু মানষে প্রশ্ন করইন, কমেন্ট করইন, কইন, "হুজুর, নবীর জন্ম যেদিন, মৃত্যু ওদিন, তাইলে খুশি জাহির করইন কেনে?" বুলে, আদম আলাইহিস সালামর জন্ম অইলো শুক্রবারে, মৃত্যু অইলো শুক্রবারে। যদি আদম আলাইহিস সালামর জন্ম মৃত্যুর দিন আমার নবী হাদিস শরীফ দ্বারা সাবিত, যদি নবীয়ে কইছইন যে শুক্রবার মুমিনর ঈদর দিন, আদম আলাইহিস সালাম আদি পিতা, আমরার বাবা, তান যুদি জন্ম মৃত্যুর দিন যুদি খুশি জাহির করা যায়, তাইলে ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন, নবীর কেনে জন্মর দিন, নবী বিদায় অইয়া গেলে কেনে, বুলে জন্মর বিদায় অইলেও তুমি তাইন খুশি জাহির করো কেনে, বুলে ইটা আমরার দ্বারা না, ইটা নবীয়ে জানাইয়া দিছইন, আল্লায় জানাইয়া দিছইন, "ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা।" নবী গো, আপনার ইহকাল থাকি পরকাল আরো উত্তম, আরো উত্তম। কউক্কা সুবহানাল্লাহ। নবীজিয়ে ইহকালো কেউরে হাউজে কাউসার খাওয়াইছইন নি? খাওয়াইছইন নি বা? খাওয়াইন যদি আস্তা বাংলাদেশ তুকাইলে দেখবা দুই একজন আল্লার মকবুল বন্দা যারা, আল্লার মকবুল বন্ধু যারা, ওলি যারা, এরারে আল্লার নবীর হাত মুবারক দ্বারা হয়তো হাউজে কাউসার খাওয়াইতা পারইন, ইটা অসম্ভব নায়, নবীয়ে চাইলে পারইন। কিন্তু একবারে সরাসরি যে সময় লানিত হাউজে কাউসার দিবা, ই সময় দুনিয়া থাকবো না হাশর থাকবো? কুন সময় থাকবো? হাশর। তাইলে ই দুনিয়াত নবীরে আমরা যারা পাইছি না, হিনো পাইমুনি? মাতইন না, পাইমুনি? ইনশাআল্লাহ কউক্কা, কারণ আমরা হিনো পাইমু। আমরা যদিও আমরার মাঝে ভুল ভ্রান্তি থাকতো পারে, ভুলর ঊর্ধ্বে কেউ নায়, কুনু দল নাই, একমাত্র নবী অকল মাসুম, আল আম্বিয়া মাসুমুন। আর নবী অকলর সাহাবী অকলে এরা কি করছইন? বুলে এরার মাঝ থাকি ভুল তৈরি অইছে, পয়দা অইছে। কিভাবে তওবা করতা ইটা দেখানি লাগি আল্লায় তান নবীর সাহাবী অকলদি ভুল করাইছইন, আবার এরা সংশোধন করছইন। আল্লায় কইরা, "রাদিয়াল্লাহু আনহুম ওয়া রাদু আন।" আমিও তারার উপরে খুশ, তারাও আমরার উপরে খুশ। কউক্কা সুবহানাল্লাহ। তারাও আমার উপরে খুশ, আমি তারার উপরে খুশ।